ट्रैपिका सारी कलेक्शन बहुदने सारी कलेक्शन वीडियो चयन अड़गर सो ने चेयलेदी पट्ट सारी वीडियो अच्छे फस्टा सो अभी चला ब्ली अंका वेसको ड्रस सारे चला बहुत फस्ट पार्टी कंप्लीट सो ड्रस एला कलेक्न सो सारी ड्रस्ला कन्वर्टी अने वीडियो चसान कदा सो चाल मैं अड़गर डिस्क्रिपन बॉक्स कास्ट तरह टेलर नेम का मेन सारी अंडी खचिता मेन कावाले एवरना सो वाले हैदराबाद अंडी योगा ब्लॉसम्स बोटिक सो इकड़े उ सो ने वाल कॉन्टैक्ट नंबर यानी तरह बोटिक डीटेल्स डिस्क्रिप्शन बॉक्स इस्ता सो चूँगी वीडियो इस्ता अंड ड्रेसेस वीडियो उदा दांट इस्ता एवरकना इंट्रस्ट उ खचिता कॉन्टैक्ट अवच्छ ओके अंजु नूचे वीडियो एन सो सारीस कलेक्शन बहुत अड़गर अंत का मग्गम वर्क ब्लौजेस एवना उंटे अभी डिफरेंट टाइप आफ् कलेक्शन उठे चूपन अड़गर सो दा तो ने मग्गम वर्क ब्लौजेस एला वे कास्ट एंत वे चुप्त दाखी तगट वेरिएशन अन्मा सो मन दा की बदल इंका तक कास्टन चुने एग्जापल चूंटा सो चूस सो मुंदिगा नेन वेसुकुन्न दानि नुंचि स्टार्ट चेस्तानन्नमाट सो ई ब्लौज वच्चेसि रेडीमेड ब्लौज कादंडि नेनु चूपिस्तानु सो ई सारी उंदि कदा सो दीनि पैदन्नमाट ई ब्लौज वच्चेसि इला वेल्वेट बॉर्डर इच्चारु इदि वच्चेसि मिरर लेस अन्नमाट सो क्वालिटी अनंटे क्वालिटी ओके काकपोते रियल मिरर कादु काकपोते लुक अलागे उंटुंदि सो चेप्पानु कदा नेनु एक्कुव वेट अयिते तीसुकोलेनन्नमाट सो वेट तक्कुवगा उंडाली अंड डिजैनर कूडा चाला बागुंडाली डिजैनिंग कूडा सो नेनु अला पर्चेस चेसुकुंटानु सो ई विधंगा अन्नमाट इदंता लेस उंदि दीनिकि कांट्रास्ट लो इला पल्लिच्चाडु अन्नमाट सो ई दीन ब्लौज अयिते इदि अंड इदि चाला वाटिकि कूडा सेट अवुतुंदि ऐ मीन प्लेन सारीस कि पिंक वैट येलो ब्लू सो एलांटि सारीस की वेसुकोवालन्ना मन की सैटन सो इला आल्टरनेट दीन पैकना सैटे अं इला वर्क चूसे मन की ओर सारी का इंका चाला वाट यूज सो फस्टे इदनमे सो ई सारी कास्ट वे जस्ट ओनली 250 रूपी अंत अन्ट सो प्लेन सारी प्लेन सारी की नैन ब्लौज वेसकना कदा सो इपड़े का चाल सारे सारी अने यूजा काबटी सो अंदर अड़तारनम सो मे सारी बहुत अंकने चुप्तना सो ई सारी की इंत प्लेन सारी की ब्लौज वेसको वाले दीन लुक् मोतम कंप्लीट चेंज अन्ट सो अला सेलेक्ट एन मन पार्टी इधी नार्मल चिन्न फंक्षन्स पूजलु तर्वाता किट्टी पार्टी इलांट उठाई कदा सो इलांट वाट मन स्पेशल लुक् अंड मन अला पार्टी मन हैपी सारी पैने मन सेलब्रेट सो ई विधा ने कलेक्शन अभी चूंटा अंड फस्ट सारी वे इधी सो दीन पैदे नैन इला वेरे दाने अंड नेक्स्ट वच्चेसी ग्रीन कलर मग्गम वर्क अंडी सो इदी सॉरी इदी नेनु ऑलरेडी इंतकु मुंदु पट्टु सारीस वीडियो चेसानु कदा सो नेनु दांट्लो चूपिंचानु काकपोते ब्लौज गुरिंचि अयिते एक्सप्लेनेशन इव्वलेदु सो ई ब्लौज अयिते इदंडी सो इला चूसारु कदा सो मोत्तं नेक् अंता कूडानु बैक साइड इला वस्तुंदी हैंड्स एमो फुल अंडी नेनु मैक्सिमम हैंड्स के वर्क चेयडानिकि प्रिफर चेस्तानु वेनुक एंटंटे नार्मल गा वेयिस्तानु एंदुकंटे मीकु चेप्पानु कदा ऑलरेडी ना जुट्टु बागा पोडु अन्नमाट सो నాకు వెనక తడుతూ ఉంటుంది అండ్ హ్యాండ్స్ కి కూడా మనం వేయించడం వల్ల మనకి లుక్ అనేది చాలా బాగుంటుంది సో నేను ఇది హ్యాండ్స్ కి మగ్గం వరకు ఇలా వేయించాను అన్నమాట సో ఇక్కడ మధ్యలో పీకాక్ వచ్చింది సో ఇది పింక్ కలర్ సారీస్ అండ్ రెడ్ సారీస్ కి చాలా బాగుంటుంది సో ఇది ఆల్టర్నేట్ గా మనం వేరే సారీస్ కి కూడా యూస్ చేయొచ్చు గ్రీన్ కలర్ లో మనం ఎలాంటి బ్లౌజ్ స్టిచ్ చేయించుకున్నా కూడా గ్రీన్ కలర్ బ్లౌజ్ అనేది మనకి మల్టిపుల్ ఆప్షన్స్ అన్నమాట సో మనకి లైట్ కలర్ సారీస్ ఏ ఉన్నా కూడా మనకి అది చాలా బాగుంటుంది సో ఈ వర్క్ కాస్ట్ వచ్చేసి 2200 రూపాయస్ అండి నేను
ఫస్ట్ టైం ఎక్కువ కాస్ట్ పెట్టి వేయించుకున్న బ్లౌజ్ అయితే ఇదే కానీ ఇంత హెవీ వర్క్ అయితే ప్రతిసారి అన్ని ఫంక్షన్స్ కి అయితే యూస్ చేయలేము సో సింపుల్ గా ఉండేలాగా వేయించుకుంటే బాగుంటుంది కొన్ని ఫంక్షన్స్ కి హెవీగా కావాలి కాబట్టి ఇది వేయించుకున్నాను నా ఫస్ట్ హెవీ బ్లౌజ్ అయితే ఇదే అన్నమాట సో ఇదే ఫస్ట్ ఇదే లాస్ట్ ఇంత హెవీగా అయితే నేను వేయించుకును సో ఇది ఓకేనా మధ్యలో ఇలా నార్మల్ గా పికప్ వచ్చింది సో నెక్ అంతా కూడాను కంప్లీట్ గా మనకి మంచి నీట్ ఫినిషింగ్ అన్నమాట సో నేను ఇవన్నీ కూడా నిజామాబాద్ లోనే వేయించాను హైదరాబాద్ నాకు అస్సలు టచ్ లేదు సో మీకు కావాలి అంటే డీటెయిల్స్ లేవు ఎందుకంటే వాళ్ళు ఇంట్లోనే వేస్తారు మీకు జస్ట్ ఐడియా కోసమని నేను ఇస్తున్నానండి ఒకవేళ కావాలంటే వాళ్ళని అడిగి నేను మీకు చెప్తాను ఓకే సో ఇదన్నమాట సో కంప్లీట్ నీట్ ఫినిషింగ్ ఇచ్చారు సో చూస్తున్నారు కదా ఇలాగా తర్వాత నెక్స్ట్ వచ్చేసి ఇది మనం ఎక్కువ కాస్ట్ లో తీసుకున్నాం కదా సో ఇప్పుడు మనకు కొద్దిగా తక్కువ కాస్ట్ లో కావాలి అని అనుకుంటే గ్రీన్ లో పింక్ కాంబినేషన్ వచ్చి సో నేను నిన్న వేసుకున్నాను కదా ఇదన్నమాట ఇది నేను నిన్న వేసుకున్నాను సో నాకు వీడియో చేశాను కదా మోనటైజేషన్ గురించి సో ఆ వీడియో చూసిన తర్వాత ఇన్స్టాగ్రామ్ లో దగ్గర దగ్గర ఒక 70-80 మెంబర్స్ అయితే మెసేజ్ పెట్టారు ఆ సారీ డీటెయిల్స్ ఇవ్వమని ఇదిగో ఇదన్నమాట సో ఇది వచ్చేసి నేను అది కూడా స్పెషల్ గా డిజైన్ చేయించుకున్న సారీ నేనండి ఒక నిమిషం చూపిస్తాను కదా సో వైట్ కలర్ సారీ నేను నిన్న వేసుకున్నాను వీడియోలో సో ఈ సారీ గురించి అడిగారు ఈ సారీ ఏంటంటే కంప్లీట్ జార్జెట్ సారీ అండి ఈ సారీ వచ్చేసి నేను 600 రూపీస్కి పర్చేస్ చేశాను సో దీనికి ఏంటంటే ఇలా గ్రీన్ కలర్ది రాసిల్క్ క్లాత్ ఉంటుంది కదా సో నేను ఇదంతా కూడా చుట్టూ వేయించేసి దీనికి మిర్రర్ లేస్ ఉంటుంది కదా సో అది ఒక 6 మీటర్స్ తీసుకొని ఇలా వేయించాను అనమాట దీనికి నేను బ్లౌజ్ యాక్చువల్గా డిజైన్ చేయించుకుంది ఇది సో ఇదన్నమాట బ్లౌజ్ డిజైన్ చేయించుకుంది యాక్చువల్గా ఇది గూగుల్లో ఇమేజెస్ ఉంటాయి కదా సో అలాంటి వాటిని చూసి నేను ఇలా సపరేట్గా పర్చేస్ చేశాను ఇది ఎలా అని అంటే ఇది సపరేట్ క్లాత్ అనమాట సో ఇది సపరేట్ క్లాత్ సో ఇదంతా కూడా డిఫరెంట్గా తీసుకొని వేయించాను కాకపోతే ఇదేంటంటే ఇప్పుడు కొద్దిగా లావ్ అయ్యాను కాబట్టి రావట్లేదు దీని ప్లేస్లో ఆల్టర్నేట్గా చాలా వాటికి సెట్ అవుతుందనేసి నేను ఈ బ్లౌజ్ స్టిచ్ చేయించాను అనమాట సో చూస్తున్నారు కదా ఇది ఇదేంటంటే మనకి థ్రెడ్ వర్క్ ఉంటుంది కదా సేమ్ యాస్టిజ్గా అలాగే కనిపిస్తుంది సో థ్రెడ్ వర్క్ లాగా అనమాట చాలా నీట్గా ఉంది ఫినిషింగ్ కూడా సో చూస్తున్నారు కదా దీని కాస్ట్ వచ్చేసి 550 రూపీస్ అండి ఈ బ్లౌజ్ కాస్ట్ వచ్చేసి ఇదేమో శారీ ఏమో 600 రూపీస్ తర్వాత ఈ మిర్రర్ లేస్ ఇదంతా కూడాను ఒక 250 రూపీస్ వరకే అయ్యింది సో ఇది కాస్ట్ వచ్చేసి మొత్తం మధ్య మధ్యలో నేను ఇలా ఏమంటారు సో మిర్రర్స్ ఉంటాయి కదా సో నేను మధ్య మధ్యలో అక్కడక్కడ మిర్రర్స్ అనేవి వేయించాను సో దీని కాస్ట్ వచ్చేసి టోటల్గా 1000 రూపీస్ అయ్యింది ఇది వచ్చేసి 550 రూపీస్ టోటల్గా 1550 రూపీస్ ఈ బ్లౌజ్ కన్నా కూడా ఈ బ్లౌజ్ అయితే రియల్గా చాలా బాగుంటుంది కాకపోతే ఇప్పుడు కొద్దిగా లావ్ అవ్వడం వల్ల రావట్లేదు కానీ ఈ బ్లౌజ్ కోసం అన్న సన్నగా అవ్వాలి సో రియల్గా చాలా బాగుంటుంది తర్వాత నేను ఇది ఎప్పుడైనా మీకు ఫ్యూచర్లో పిక్స్ ఉంటే కనుక నేను ఖచ్చితంగా నేను మీకు షేర్ చేస్తాను సో ఇదన్నమాట ఓకేనా టోటల్ కంప్లీట్గా డిజైనర్ శారీ లాగా కనిపిస్తుంది రియల్గా చాలా బాగుంటుంది సో మనం ఏది తీసుకున్నా కూడా కొద్దిగా థిన్ చేసి తీసుకుంటే మనకు అందులోనే వేరియేషన్స్ అనేది చాలా బాగా కనిపిస్తాయి అండ్ ఈ బ్లౌజ్ కూడా నైస్ అనమాట చాలా వాటికి సెట్ అవుతుంది అండ్ ప్లెయిన్ శారీస్ పైన కూడా మనం వేసుకోవచ్చు వర్క్ కూడా చాలా నీట్గా ఉంది సో చూస్తున్నారు కదా పికాక్ ఇదంతా కూడా చాలా బాగుంటుంది ఓకే అండ్ నెక్స్ట్ వచ్చి వర్క్ అయితే వేయించలేదు దీనికి నార్మల్ సో నెక్స్ట్ బ్లౌజ్ వచ్చేసి ఇదండి పింక్ కలర్ అనమాట సో నేను ఇది మొత్తం కూడా మిర్రర్ వర్క్ వేయించాను ఇది నేను చాలా వరకు ఇప్పుడు యూట్యూబ్ స్టార్ట్ చేసినప్పటి నుండి చాలా వరకు కూడా నాకు ఇది అడిగితే నేను ఇది అందరికీ కూడా చాలా వరకు పిక్స్ తీసి షేర్ చేశాను వాళ్ళకి ఇది చాలా వరకు నన్ను అడిగారు ఎందుకంటే శివరాత్రి వీడియో ఒకటి చేశాను అనమాట సో దాంట్లో చాలా బాగుందనేసి అందరూ అడిగారు సో నేను ఇది చాలా వరకు అందరికీ ఇన్స్టాగ్రామ్లో షేర్ చేశాను ఇది వచ్చేసి సింపుల్ అండి డీప్ నెక్ ఇచ్చాను కంప్లీట్గా మిర్రర్స్ మీరు ఒకటి అబ్జర్వ్ చేసినట్టయితే కనుక నా దాంట్లో ఎక్కువగా మిర్రర్ డ్రెస్సెసే మిర్రర్ వర్క్సే ఉంటాయి నాకు మిర్రర్ అంటే చాలా ఇష్టం ప్లస్ అది చిన్న లుక్ అయితే ఏది ఇవ్వదండి సో ఇది కూడా మిర్రర్ బ్లౌజే మిర్రర్ కాకపోయినా మిర్రర్ లాగా రేకులాగా ఉంటాయి కదా సో అలాంటివి ఇదేంటంటే మనం ఇలా హెవీగా మిర్రర్ అనేది చాలా వెయిట్గా ఉంటుంది ఇది వచ్చేసి రియల్ మిర్రర్ అండి సో ఇది రియల్ మిర్రర్ ఒకవేళ ఇలా ఎక్కువ వేస్తున్నవి చూస్తే ఖచ్చితంగా మనం వర్క్ బ్లౌజెస్కి ఇలా డోరీస్ అయితే కన్ఫామ్గా ఇచ్చుకోవాలి లేకపోతే మన షోల్డర్ పై నుంచి పడిపోవడం జరుగుతుంది సో కాబట్టి
డోరీస్ వర్క్ బ్లౌజెస్ ఉన్నప్పుడు డోరీస్ ఖచ్చితంగా పెట్టించుకోవాలి. ఇది నార్మల్ గా నెక్ వచ్చేసి ఇలా హ్యాండ్స్ ఏమో కంప్లీట్ గా ఇలా అన్నమాట. దీని వర్క్ కాస్ట్ వచ్చేసి 1250 రూపాయస్ అంటే 1300 వరకు అయ్యిందండి నాకు. ఇది 1300 రూపాయస్ బ్లౌజ్. ఇది పట్టు సారీ. పట్టు సారీస్ కి మాక్సిమం మనకి ఎక్కువగా పింక్ బ్లౌజ్ ఉన్న కాంబినేషన్స్ ఏ వస్తాయి కాబట్టి సో ఖచ్చితంగా ఇలాంటి వాటికి ఇలాంటి వేయించుకుంటే ఒక బ్లౌజ్ పాడైనా కూడా సో పింక్ కాంబినేషన్ मन की चला सैट होता है को पट्ट सारीस की स्पेशल सो अलांटे वाट की चला बहुत अंड दीचे मनम येलो कलर प्लेन सारी कट्टो ग्रीन कलर प्लेन सारी कट्टो तरवा नेवी ब्लू सारी प्लेन उदा सो अभी कटो इला ब्लौज उ मन चला सारीस की षेर चेयचु अंड इलागे सेल्फ वन सो सेल्फ सारी की सेल्फ ब्लौज चला बहुत ओके सो ई ब्लौज नेक्स्ट ब्लौज ఈ సారీ నాకు చాలా ఇష్టం కాకపోతే బ్లౌజ్ అలాగే ఉంది కానీ సారీ పాడైపోయింది చెప్పాను కదా హ్యాండ్స్ కి ఎక్కువ వర్క్ చేయడానికి ప్రిఫర్ చేశాను వెనక బ్యాక్ సైడ్ సింపుల్ గా వేసాను సో ఇది వచ్చేసి కంప్లీట్ గా హ్యాండ్ అండి సో మీరు వేయించుకోవడానికి చాలా ఇంట్రెస్టెడ్ గా ఉంటే కనుక ఇది వేయించుకోండి దీని కాస్ట్ వచ్చేసి ఓన్లీ 1100 రూపాయస్ 1100 రూపాయస్ కి ఇది వరకు వేయించుకున్నాను సో ఇది వచ్చేసి ఇలా అన్నమాట సో బ్యాక్ సైడ్ అంతా కూడా చిన్నగా ఎంత నీట్ గా ఉంది చూడండి ఫినిషింగ్ ఇదంతా కూడాను సో చిన్నగా కుందన్స్ అంటాయి కదా సో అవి ఇది స్టిచ్ చేయించినప్పటి నుంచి ఇప్పటి వరకు కూడా ఒక కుందన్ కూడా ఊడిపోలేదు రియల్ గా చాలా చాలా బాగుంటది సో చూస్తున్నారు కదా ఈ విధంగా అన్నమాట మధ్యలో ఒక రౌండ్ గా ఏమంటారు దీన్ని మధ్యలో రౌండ్ గా డిజైన్ వేయించాను సో చుట్టుపక్కలంతా కూడా థ్రెడ్ వర్క్ తో బాక్సెస్ బాక్సెస్ లాగా వచ్చి మధ్యలో అన్ని కూడా కుందన్స్ వచ్చాయి మళ్ళీ సో ఇదన్నమాట ఇది డార్క్ కాంబినేషన్ కాబట్టి దీనికి రెడ్ కలర్ సారీ కూడా చాలా బాగుంటుంది సో మనం కాంట్రాస్ట్ కలర్స్ లో వేసుకోవచ్చు అన్నమాట సారీ పాడైపోయింది కానీ బ్లౌజ్ మాత్రం అలాగే ఉంది సో ఇంకా చాలా వాటికి కూడా ఇది చాలా బాగా యూస్ అవుతుంది సో ఇది దీని కాస్ట్ వచ్చేసి 1100 రూపాయస్ అండి ఓకేనా అండ్ నెక్స్ట్ వచ్చేసి ఇదొకటి ఇది మాక్సిమం అందరికి తెలిసే ఉంటుంది సో నేను ఇంతక ముందు కూడా చూపించాను దీనికి హ్యాండ్స్ వచ్చేసి ఇలా ఫిష్ కట్ వేయించాను సో ఫిష్ కట్ హ్యాండ్స్ వచ్చేసి టోటల్ మొత్తం హ్యాండ్ కంతా కూడా ఇలా వర్క్ వస్తుంది సో నీట్ గా ఈ విధంగా అన్నమాట సో నెక్ వచ్చేసి ఇలా రౌండ్ డీప్ రౌండ్ నెక్ వచ్చేసి హ్యాండ్స్ కి అండ్ నెక్ కి సో సేమ్ డిజైన్ అన్నమాట సో ఇది దీని సారీ వచ్చేసి వయొలెట్ అన్నమాట వయొలెట్ కలర్ పట్టు సారీ స్టార్ మహిళ ప్రోగ్రామ్ కి వెళ్లి స్టార్ మహిళ ప్రోగ్రామ్ చేశాను సో అప్పుడు వెళ్ళినప్పుడు తీసుకున్న సారీ అండి ఇది సారీ బ్లౌజ్ ఇది సో చాలా బాగుంటుంది చాలా చాలా సూపర్ గా ఉంటుంది ఇది ఒకటి బోట్ నెక్ సో ఈ క్లాత్ ఇప్పుడు చాలా దగ్గరలో దొరుకుతుంది 70 రూపాయస్ కి మీటర్ అండి ఈ క్లాత్ సో దీన్ని ఎలా పర్చేస్ చేశాను అంటే ఒక పింక్ కలర్ సారీ ఉందన్నమాట వర్క్ సారీ సో దానికి ఆ బ్లౌజ్ అనేది బాలేదు సో నేను ఏం చేశాను ఈ బోర్డర్ ఉంటుంది కదా సో ఇదంతా కూడాను లేస్ అన్నమాట సో లోపల లైనింగ్ వేయించేసి ఈ లేస్ ఏదైతే ఉందో కంప్లీట్ గా నేను ఇలా టూ హ్యాండ్స్ కి ఇలా వేయించాను సో పింక్ కలర్ లాగా సో నెక్ వచ్చేసి బోట్ నెక్ ఇచ్చాను వెనక వచ్చేసి సింపుల్ డ్రాప్ ఈ విధంగా ఓకేనా సో దీనికి ఏంటంటే మనం సెపరేట్ గా తీసుకున్న డిజైనర్ సారీ లాగానే కనిపిస్తుంది ఈ హ్యాండ్స్ ఇవి వేయడం వల్ల కంప్లీట్ గా ఇవే వేసాం అనుకోండి సో బోట్ నెక్ అంత నీట్ గా కనిపించదు సో నేను ఇవి రెండు హ్యాండ్స్ కి మాత్రం ఇలా వేయించేసి బోట్ నెక్ లాగా ఇచ్చేసి వెనకకి డ్రాప్ పెట్టించాను సో ఇది కూడా చాలా బాగుంటుంది సూపర్ గా ఉంటుంది ఓకేనా సో చూస్తున్నారు కదా నెక్స్ట్ వచ్చేసి మెహందీ గ్రీన్ అండి సో నేను ఈ మెహందీ గ్రీన్ బ్లౌజ్ కి ఇలా వేయించాను నెక్ సో ఇది నెక్ హ్యాండ్స్ వచ్చేసి ఇలా ఫుల్ గా హ్యాండ్స్ ఇలా అన్నమాట ఓకేనా సో ఇది కూడా చాలా బాగుంటుంది కుందన్స్ అండ్ స్టోన్స్ తో చిన్నగా థ్రెడ్ వర్క్ వచ్చేసి ఇలా వచ్చింది తర్వాత మధ్య మధ్యలో ఇలా ఫ్లవర్స్ పెట్టించాను స్టోన్స్ తో సో ఇది కూడా చాలా బాగుంటుంది మాక్సిమం అన్ని కూడా బాగుంటాయి మనసుకి నచ్చితే తీసుకుంటాను కాబట్టి నాకు అన్ని కూడా ఫేవరెట్ ఓకేనా ఈ దీని కాస్ట్ వచ్చేసి 1300 రూపాయస్ అండి సో నేను 1300 రూపాయస్ కి ఈ బ్లౌజ్ అనేది స్టిచ్ చేయించాను సో నిజాంబాద్ లో ఓకేనా సో ఇది ఈ బ్లౌజ్ ఏంటి అంటే నార్మల్గా డ్రెస్సెస్ కి క్లాత్స్ దొరుకుతాయి కదా సెపరేట్ గా టాన్లలో డ్రెస్సెస్ అవి ఉంటాయి కదా సో ఆ క్లాత్ అండి ఇది ఈ విధంగా సో చూస్తున్నారు కదా
డ్రెస్సెస్ టాన్ లల్లో మనకి క్లాత్స్ మీటర్ చొప్పున కొల్చిస్తారు కదా సో డ్రెస్ క్లాత్ కానీ ఇది గోల్డ్ కలర్ లో ఉంది కాబట్టి అండ్ డిఫరెంట్ గోల్డ్ షేడ్ లో ఉంది అండ్ డిజైన్ ప్యాటర్న్ కూడా బాగుందనేసి సో నేను ఒక మీటర్ తీసుకొని 3/4 హ్యాండ్స్ లాగా నేను స్టిచ్ చేయించాను సో ఈ బ్లౌజ్ కూడా చాలా బాగుంటుంది రియల్ గా సూపర్ అసలు ఇలాంటి ప్లేన్ సారీస్ కి సో ఇలా వేసుకోవడం వల్ల ఇది ఏ సారీ పై అయితే కాదు సో ఇలా డిఫరెంట్ గా ఎప్పుడైనా ట్రై చేయడానికి బాగుంటుందనేసి తీసుకున్నాను ఈ ఈ క్లాత్ వచ్చేసి 500 రూపీస్ మీటర్ అండి సో నేను ఒక మీటర్ క్లాత్ తీసుకున్నాను సో నేను స్టిచ్ చేయించుకున్నాను గోల్డ్ అంటే మనకి అన్నిటికి సెట్ అయిపోతుంది కదా నార్మల్ గా గోల్డ్ కాకుండా సో నేను ఈ గోల్డ్ తీసుకున్నాను అన్నమాట ఈ విధంగా ఓకేనా సో నేనేం స్పెషల్ గా డిజైనర్ నైతే కాదు జస్ట్ నేను థాట్స్ చేసి నేను థింక్ చేసినవి నా కలెక్షన్స్ బాగున్నాయని అడిగారు కాబట్టి సో నేను ఇవన్నీ చూపిస్తున్నాను ఒకవేళ మీకు ఇష్టం లేకపోతే గనుక ఖచ్చితంగా స్కిప్ చేసేయొచ్చు సో ఇదన్నమాట బ్లౌజ్ ఓకేనా అండ్ నెక్స్ట్ వచ్చేసి మొన్న వేసుకున్నాను ఇది కూడా గ్రీన్ కలర్ బ్లౌజ్ సో ఇది కూడా చాలా మంది అడిగారు ఇది బ్లౌజ్ ఓకేనా ఇది కూడా టోటల్ మిర్రర్ అండి నేను చెప్పాను కదా నేను ఎక్కువగా మిర్రరే ప్రిఫర్ చేస్తూ ఉంటానని సో ఇది కూడా మిర్రర్ వర్క్ అండి సో హ్యాండ్స్ కి అయితే లైనింగ్ వేయించలేదు సో కంప్లీట్ గా నెక్ అంతా కూడా మిర్రర్ ఫ్రంట్ కూడా మిర్రర్ అన్నమాట సో మొత్తం గ్రీన్ కలర్ సో మనం ఇది ఎలాంటి సారీస్ పైకైనా బాగుంటుంది కాంబినేషన్ ఇదన్నమాట సో చూస్తున్నారు కదా ఈ సారీస్ కి లుక్ బాగుంది అండ్ బ్లౌజెస్ బాగుండడమే కాకుండా మనం స్టిచ్ చేసుకునే టైలర్ కూడా చాలా బాగుండాలి సో దాని వల్లే బ్లౌజెస్ అనేది సెట్ అవుతాయి సో చాలా వరకు అందరూ చెప్తూ ఉంటారు కదా బ్లాక్ కూడా మనకి దేనిపైకైనా సెట్ అవుతుంది గ్రీన్ బ్లాక్ నేవీ బ్లూ తర్వాత పింక్ సో ఇలాంటివి అయితే చూస్ చేసుకుంటే కనుక మనకి ఏ సారీస్ ఉన్నా కూడా మనం వేసుకోవచ్చు నెక్స్ట్ వచ్చిన బ్లౌజ్ అయితే బ్లాక్ సో ఇది కూడా టోటల్ మిర్రర్స్ అండ్ మల్టిపుల్ కలర్స్ అన్నమాట సో గ్రీన్ ఉంది పింక్ ఉంది బ్లూ ఉంది అండ్ రెడ్ ఉంది సో గోల్డెన్ కలర్ యూజ్ చేయొచ్చు మనం ఈ కలర్స్ అన్ని నేవీ బ్లూ ఉంది డార్క్ బ్లూ ఉంది సో ఇవన్నీ కూడా కలర్స్ ఉన్నాయి కదా సో ఈ కలర్స్ అన్నిటికీ కూడా మనకి ఈ బ్లౌజ్ అనేది చాలా బాగా సెట్ అవుతుంది సింపుల్ క్లాత్ తీసుకున్నాను దీని కాస్ట్ వచ్చేసి 350 రూపీస్కి నేను ఇది మీటర్ క్లాత్ తీసుకున్నాను సారీ 350 రూపీస్కి 80 మీటర్స్ క్లాత్ తీసుకున్నాను తీసుకొని చిన్నగా గోల్డెన్ కలర్తో నీట్గా ఫినిషింగ్ చేయించేసాను నెక్కి హ్యాండ్స్కి సో టోటల్గా నెక్ అయితే బ్లౌజ్ అయితే ఇదన్నమాట సింపుల్ కానీ చాలా బాగుంటుంది వేసుకుంటే అండ్ దీంతో మనం ఒక మంచి మ్యారేజ్ కూడా అటెండ్ చేయొచ్చు నీట్గా మంచి శారీ కట్టుకుంటే సో ఈ విధంగా అనమాట మనం వర్క్ బ్లౌజెస్ వేయించుకోవడం వీలు అవ్వకపోతే ఇలాంటి బ్లౌజెస్ కనుక తీసుకొని స్టిచ్ చేయించుకుంటే కూడా మనకి చాలా బాగుంటుంది సో వర్క్ వేయించుకోలేని వాళ్ళు అండ్ కుదరని వాళ్ళు తొందరగా మ్యారేజ్ సెట్ అయిపోయి కుదరని వాళ్ళు కూడా సో ఇలాంటివి పర్చేస్ చేసుకుంటే ఏంటంటే మనకి మనం వర్క్ బ్లౌజెస్ మగ్గం వర్క్ బ్లౌజెస్ వేయించుకుంటే అవి వాష్ చేయడానికి చాలా ఇబ్బందిగా ఉంటుంది సో అది స్టోన్స్ ఊడిపోతాయేమో థ్రెడ్ ఊడిపోతుందేమో అని సో ఇలాంటివి అయితే రఫ్ అండ్ టఫ్గా కూడా యూజ్ చేయొచ్చు సో దానికన్నా ఇవే బెటర్ అని నేను అనుకుంటాను ఎందుకంటే మనకి రీజనబుల్ ప్రైజెస్లో వస్తుంది అండ్ చూడడానికి కూడా లుక్ బాగుంటుంది ఇది దీనిలాగా అనమాట సో ఖచ్చితంగా ఒకవేళ మీరు వర్క్ వేయించుకోవడం కన్నా ఇలాంటివి మీ దగ్గర అవైలబుల్గా ఉంటే కనుక కొద్దిగా డిఫరెంట్గా థింక్ చేసి పర్చేస్ చేసుకొని డిజైనింగ్ చేసేసుకోండి సో చాలా బాగుంటుంది అండ్ కొన్ని కొన్ని వాటికి మాత్రం వర్క్ బ్లౌజెస్ అవసరం కాబట్టి సో మంచి డిజైన్స్ చూస్ చేసుకోండి కానీ 1500 లాస్ట్ ఒక 1500 కన్నా ఎక్కువ కాస్ట్ అయితే పెట్టాలనిపించదు ఎందుకంటే ఎప్పుడో ఒకసారి వేసుకునే దానికి అంతకన్నా ఎక్కువ కాస్ట్ అయితే బాగుండదని నా ఒపీనియన్ సో ఇంకా తర్వాత ఎలా వేయించుకోవాలనేది అయితే మీ ఇష్టం అనుకోండి సో ఈ విధంగా అనమాట ఓకేనా అవి చూపించాను ఎవరైతే ఏ బ్లౌజెస్ చూపించమని రిక్వెస్ట్ పెట్టారో సో నేను అవైతే ఇప్పటివరకు చూపించాను అండ్ ఇంకేమైనా వీడియోస్ కావాలి అని అంటే కూడా నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి సో నెక్స్ట్ వీడియో వచ్చేసి నా 1 గ్రామ్ గోల్డ్ వీడియో అయితే చేస్తాను సో అది కూడా చాలామంది అడుగుతున్నారు మీ ఆర్నమెంట్స్ చూపించమని సో నెక్స్ట్ వీడియోలో ఖచ్చితంగా చేస్తాను అండ్ ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి అలాగే సబ్స్క్రైబ్ కూడా చేయండి నెక్స్ట్ వీడియోలో మరిన్ని మంచి టిప్స్తో మళ్ళీ మీ ముందుంటుంది మీ లాసియా ఓకేనా టేక్ కేర్ ఆల్ ఆఫ్ యూ బై బై